더 크게. 더 크게. 박수 주세요. 자, 두 번째 곡도 잘할 수 있나요? 두 번째 곡도 크게 하세요. 자, 두 번째 곡 주세요. 누가 크게 하는지 볼 거예요. 엄마는 제게 늘 말씀하시죠. 얘야, 넌 참 소중한 존재란다. 너는 엄마의 보물이야. 라고요. 그런데 엄마, 그거 아세요? 엄마야말로 저의 보물 1호예요. 큰 소리로. 더 크게. 박수 쳐주세요. 아빠는 제게 늘 말씀하시죠. 얘야, 너는 무지개보다 예쁜 빛이란다. 아빠가 힘들 때 너는 한 줄기의 빛이야. 라고요. 그런데 아빠, 그거 아세요? 아빠야말로 저의 영원한 빛이에요. 그게. 더 크게. 더 크게. 누구야 나도 사랑한다. 시작. 머리 하트 그려야죠. 머리 하트 그리고. 예, 잘했어요. 우리 아이사랑 친구들 너무 잘했어요.